మన టీవీ మీకు ఇరిగిపోయినా సరే పగిలిపోయినా సరే మీకు ఎలాంటి డ్యామేజ్ అయినా సరే మీకు ఈ 50% మనకు క్లెయిమ్ ఇస్తాం. సో 50% క్లెయిమ్ ఉంటుంది. సో మన వారంటీ మనకు 1+4 years వారంటీ ఉంటుంది. సూపర్ ఆఫర్స్ మనం ఇస్తున్నాం. ఈ ఆఫర్ ని ఏ మాత్రం మిస్ చేసుకోకండి. సో buy 1 get 1, buy 1 get 3, buy 1 get 5, buy 1 get 7, buy 1 get 10 అలాంటి ఆఫర్ ఇస్తున్నాం మనం. సో ఇలాంటి ఆఫర్స్ ఎక్కడ కూడా మీకు దొరకదు. సో మన బ్రాండ్ లో మాత్రమే ఉంటుంది. సో మీకు 30 inches లో గూగుల్ టీవీ మన దగ్గర ఉంది. గూగుల్ టీవీ కంప్లీట్లీ ఓఎల్ఈడి డిస్ప్లే అండ్ 2GB 16GB. సో ఈ టీవీ మనకు బెస్ట్ ప్రైస్ ఇస్తున్నాం మనం 12,000 రూపీస్. అబ్సల్యూట్లీ 12,000 రూపీస్. మీకు దీనికి మనకు ఇచ్చే ఆఫర్ 7 కాంబో ఆఫర్ ఇస్తున్నాం. ఎస్ అబ్సల్యూట్లీ 7 కాంబో. మీకు 43 inches లో మన దగ్గర బ్రెజిల్లెస్ మోడల్ ఐపీఎస్ డిస్ప్లేతో మనకు 1GB RAM 8GB ROM టీవీ మన దగ్గర ఉంది. 14,999 వస్తుంది మనకు. 14,999 కి 1GB RAM 8GB ROM మీకు ఐపీఎస్ డిస్ప్లేతో మనకు వస్తుంది. ఇంకా మనకు మోడల్ ఫీచర్ కావాలంటే గూగుల్ టీవీ తీసుకోవచ్చు. కంప్లీట్లీ 43 గూగుల్ టీవీ, గూగుల్ అడ్వాన్స్ అండ్ బ్లూటూత్ కనెక్టివిటీ 3.0 మనకు ఉంటుంది. దీంట్లో సో దీనికి మనము ఒక బెస్ట్ ఆఫర్ ఇస్తున్నాం మనం. అది ఏం ఆఫర్ అంటే మనకు ఈ యొక్క అడ్వాన్స్ మోడల్ మీకు ఎయిర్ ఫ్రైయర్ తీసుకోవచ్చు. మీకు సేమ్ యాజ్ ఇట్ ఇస్ మీకు ఈ ఆఫర్తో పాటు ఈ యొక్క వాషింగ్ మిషన్ మనకు వస్తుంది. బట్ ఆ ఎయిర్ ఫ్రైయర్ మనకు రాదు. సో ఈ వాషింగ్ మిషన్ మీకు 7 kgs వాషింగ్ మిషన్ మనకు ఉంటుంది. సో ఈ వాషింగ్ మిషన్ తీసుకోవచ్చు. ఒకవేళ మీకు 32 inches మీరు స్మార్ట్ టీవీ కనుక తీసుకుంటే కనుక నానో స్మార్ట్ టీవీ తీసుకుంటే ఈ యొక్క మంచి బికాస్ బైసైకిల్ మనకు ఫ్రీ వస్తుంది. మనకు ఆఫర్ తప్పకుండా మనకు మంచి ఆఫర్గా మనకు ఉంటుంది. మీకు 50 inches Android 4K తో పాటు ఒక వాషింగ్ మిషన్ అబ్సల్యూట్లీ ఫ్రీ తీసుకోవచ్చు. వాల్ మౌంట్ కిట్ మనం ఫ్రీ తీసుకోవచ్చు. 55 inches 4K అల్ట్రా హెచ్డీ 2GB RAM 16GB ROM 4K అల్ట్రా హెచ్డీ 2160/840 బెస్ట్ ఆఫర్ మనం తీసుకోవచ్చు. సేమ్ యాజ్ ఇట్ ఇస్ మనం వాషింగ్ మిషన్ తీసుకోవచ్చు. ఒకవేళ వాషింగ్ మిషన్ వద్దు అనుకుంటే ఈ సౌండ్ బార్ తీసుకోవచ్చు. జూక్ సౌండ్ బార్. హాయ్ సార్ మీ పేరు సార్? సార్ నా పేరు సుబ్రహ్మణ్యం బాలమురుగన్ నా పేరు. ఓకే సార్, మన షాప్ అడ్రస్ సార్ మన కంపెనీ సాన్యో SVMC మార్కెటింగ్. సో మన కంపెనీ ఇప్పుడు కంప్లీట్లీ అడ్వాన్స్ లెవెల్లో లేటెస్ట్ మోడల్ ఎల్ఈడి టీవీస్తో పాటు మన ముందల వైజాగ్ స్టోర్లో మనం ఒక కొత్త స్టోర్ మనం ఆరంభం చేయడం జరిగింది. సో ఇసుక తోటలో మీకు స్టోర్ బ్రాంచ్ మనకుంది. తప్పకుండా మీరు అక్కడ వచ్చి మన ప్రొడక్ట్స్ మీరు చూడొచ్చు. 100% మీరు పర్చేజ్ చేయవచ్చు. మనం ఇప్పుడు మన సాన్యో కంపెనీ గురించి, అదే ప్రకారంగా మన కంపెనీ వారంటీ గురించి, మన సైజెస్ ఏమున్నాయో, ఏమేమి టైప్స్ ఉన్నాయో, ఏమేమి మోడల్స్ ఉన్నాయో, ఏమేమి కాన్ఫిగరేషన్స్ ఉన్నాయో తప్పకుండా మనం చూద్దాం. సో ఇప్పుడు మనం ఫెస్టివల్ ఆఫర్ కిందకి మనం కంప్లీట్లీ మనం అక్టోబర్ టు నవంబర్ అనే ఆఫర్లో మనం ఎక్స్క్లూజివ్ ఆఫర్స్ ఇస్తున్నాం. సో మన ఆఫర్స్ ఏముందో మనం చూద్దాం. సో ఇప్పుడు మనం ఈ ఫెస్టివల్ ఆఫర్లో మనం ఏమేమి ఆఫర్ ఉందని చూసే ముందల మన ప్రోడక్ట్ వారంటీ గురించి తప్పకుండా మనం చూద్దాం మనం ఒకసారి. ఓకే సార్, మన టీవీ కొంటారు కదా, అది ఆంధ్ర తెలంగాణ నుంచి చాలా మంది కొంటారు. వాళ్ళకి వారంటీ ఎలా ఇస్తారు? గుడ్ క్వశ్చన్. సో మన దగ్గర వారంటీ అనేది 100% ఇంపార్టెంట్ సబ్జెక్ట్. సో మన కంపెనీ ఫస్ట్ ఆఫ్ ఆల్ బ్రాండ్ గురించి మనం చెప్పాలి. సాన్యో మేక్ ఇన్ ఇండియా, మేక్ ఇన్ ఇండియా, మేక్ ఇన్ ఇండియా. ఎస్ అబ్సల్యూట్లీ ఇండియన్ బ్రాండ్ కంపెనీ మనది. ఇండియన్ గవర్నమెంట్ రికగ్నైజ్డ్ బ్రాండ్ మనది. కంప్లీట్లీ ట్రేడ్ మార్క్ అండ్ రిజిస్టర్డ్ బ్రాండ్ మనది. BIS సర్టిఫైడ్ మనది. ISO సర్టిఫైడ్ మనది. అలాంగ్ విత్ BEE సర్టిఫైడ్ కంపెనీ మనది. సో కంప్లీట్లీ 100% అథెంటికేషన్ కంపెనీ మనది. సో కంప్లీట్లీ ఇండియాలో మనకు కంప్లీట్ మ్యానుఫ్యాక్చరింగ్ చేయడం జరుగుతుంది నోయిడా, ఉత్తరప్రదేశ్లో. సో మన దగ్గర ఇప్పుడు ఒక వైజాగ్ కాకుండా వైజాగ్ అండ్ విజయవాడ, హైదరాబాద్లో మన బ్రాంచ్ ఉంది. బట్ మన వైజాగ్లో ఒక ఎక్స్క్లూజివ్ ఆఫర్ మనం తీసుకొస్తున్నాం. సో ఆఫర్ కంటే ముందు మన వారంటీ మనకు 1+4 years వారంటీ ఉంటుంది. అదే ప్రకారంగా మన టీవీ మీకు ఇరిగిపోయినా సరే పగిలిపోయినా సరే మీకు ఎలాంటి డ్యామేజ్ అయినా సరే మీకు ఈ 50% మనకు క్లెయిమ్ ఇస్తాం. సో 50% క్లెయిమ్ ఉంటుంది. ఎస్ అబ్సల్యూట్లీ మీ టీవీ ఇరగొట్టుకొచ్చుకున్నా కూడా మీకు టీవీ మీకు ఏదైనా ప్రాబ్లం అయితే కూడా మీకు పగిలిపోయినా కూడా 50% క్లెయిమ్ ఇస్తాం. ఎస్ సో మీకు టీవీ మీరు 10,000 రూపాయలు కొంటున్నారా, సో టీవీ ఇరిగిపోయిందా, బాధపడకండి. కంపెనీ మీకు జస్ట్ 5,000 రూపీస్ పే చేస్తే కొత్త టీవీ ఇస్తుంది. ఇది కాకుండా జనరల్ కంప్లైంట్స్ అయితే మీకు 1+4 years మనకు వారంటీ ఉంటుంది. సో అదే ప్రకారంగా వైజాగ్ టౌన్లో మీకు కంప్లీట్లీ డోర్ షిప్ సర్వీస్ ఉంటుంది. అండ్ ఎంటైర్ మార్కెట్ మొత్తం మీరు ఎక్కడ తీసుకోవచ్చు, కాకినాడ తీసుకోవచ్చు, లేక తణుకు భీమవరం తీసుకోవచ్చు, లేకుంటే విజయనగరం తీసుకోవచ్చు, ఇక్కడ నుంచి మీరు నెల్లూరు తీసుకోవచ్చు. ఎక్కడ తీసుకున్నా కూడా అక్కడ మీకు సర్వీస్ సెంటర్ ప్రొవైడ్ చేసి అక్కడ టెక్నీషియన్ అలాట్మెంట్ చేస్తాం. అలాంటి వారంటీ మనకు ఉంటుంది. సో 1+4 years వారంటీతో పాటు ఈ దివాళీకి మనం ఒక ఎక్స్క్లూజివ్ ఆఫర్ ఇస్తున్నాం. సో ఈ నవంబర్ మొత్తం కూడా మనకు ఈ ఆఫర్ మనం తీసుకెళ్తున్నాం. ఈ ఆఫర్ మనకు ఎండ్ వరకు మనకు చూడండి సూపర్ ఆఫర్స్ మనం ఇస్తున్నాం.
ఈ ఆఫర్ని ఏమాత్రం మిస్ చేసుకోకండి. సో buy 1 get 1, buy 1 get 3, buy 1 get 5, buy 1 get 7, buy 1 get 10 అలాంటి ఆఫర్ ఇస్తున్నాం మనం. సో ఇలాంటి ఆఫర్స్ ఎక్కడ కూడా మీకు దొరకదు. సో మన బ్రాండ్లో మాత్రమే ఉంటుంది. సో బెస్ట్ ప్రైస్ ఉంటుంది, బెస్ట్ క్వాలిటీ ఉంటుంది అండ్ బెస్ట్ ఆఫర్స్ మనం ఇస్తాం. తప్పకుండా మీరు విచ్చేసి తీసుకోవచ్చు. మీరు ఆర్డర్ ఇచ్చినా కూడా క్యాష్ ఆన్ డెలివరీ సౌకర్యం కలదు. సో మనం ఏమేమి ఆఫర్స్ ఉన్నాయో మనం తప్పకుండా మనం చూద్దాం. సార్ పండగకి ఆఫర్స్ ఏమేమి ఇస్తున్నారు సార్, అది ఎప్పుడు వరకు ఉంటాయి? సో బ్రదర్ అడిగినట్టు మనకు ఆఫర్స్ అనేది చాలా ఇంపార్టెంట్. ఒక ప్రోడక్ట్ నాణ్యత ఎంతనో, ఒక క్వాలిటీ ఎంతనో, ఒక వారంటీ ఎంతనో, మన ప్రైస్ కూడా మన ముఖ్యం. సో మన బ్రాండ్ కంపెనీ ఇతర మీకు ఒక టాప్ కంపెనీస్ ఏదైతే మనకు ఉన్నదో సో ఆ కంపెనీ కంట్రీస్ కూడా మన రేట్ 100% బెస్ట్ ప్రైస్ ఉంటుంది, బెస్ట్ క్వాలిటీ ఉంటుంది, బెస్ట్ వారంటీ ఉంటుంది అండ్ బెస్ట్ ప్రైస్ కూడా ఉంటుంది. అలాంగ్ విత్ బెస్ట్ ఆఫర్స్ మనకు ఉంటుంది. ఇప్పుడు మనం ఒక బెస్ట్ బడ్జెట్లో ఒక పేద ప్రజలలో కూడా తీసుకునే ఒక మన టీవీ, మన 21 ఇంచెస్ బేసిక్ మోడల్ టీవీ. సో ఈ టీవీ కాస్ట్ మీకు 6,500 రూపీస్ కాస్ట్. బట్ మన వైజాగ్లో అండ్ మీరు ఎక్కడైనా మీరు తీసుకోవచ్చు 3,500 రూపీస్కి మనం ఇస్తున్నాం. అబ్సల్యూట్లీ మీకు 100% మనకు వారంటీ కూడా ఉంటుంది. ఇది కాకుండా మనకు 24 ఇంచెస్ టీవీ మనకు ఉంటుంది. 24 ఇంచెస్ టీవీ 5,500 రూపీస్కి 24 ఇంచెస్ బేసిక్ టీవీ మనకు వస్తుంది. ఇది కాకుండా స్మార్ట్ టీవీకి వెళ్తే మనకు 32 ఇంచెస్ టీవీలో మన దగ్గర బ్రహ్మాండమైన టీవీ మన దగ్గర ఉంది. సూపర్ టీవీ అని చెప్పొచ్చు. కంప్లీట్లీ ఐపీఎస్ డిస్ప్లే మనకు ఉంటుంది. సో డిస్ప్లే మొత్తం కూడా మన దగ్గర ఐపీఎస్ ఉంటుంది, స్టాండర్డ్ ఉంటుంది. అబ్సల్యూట్లీ మనకు ఐపీఎస్ డిస్ప్లే ఉంటుంది. ఇన్ ప్లేన్ స్విచ్చింగ్ అండ్ BOE ప్యానల్ మనకు ఉంటుంది అండ్ కంప్లీట్లీ మీకు క్వాలిటీ మదర్ బోర్డ్ అండ్ క్వాలిటీ ఎస్ఎంపీఎస్ టెక్నాలజీ మనకు ఉంటుంది అండ్ సూపర్ క్వాలిటీ సౌండ్ బార్ మన ఇన్బిల్ట్ మనకు ఉంటుంది సమ్ మోడల్స్లో. అదే ప్రకారంగా మీకు 32 ఇంచెస్ స్మార్ట్ టీవీ మీకు బెస్ట్ ప్రైస్లో కావాలంటే తప్పకుండా తీసుకోవచ్చు. సో మీకు 7,999 మీకు వస్తుంది. 7,999 రూపాయలకు 1 GB ర్యామ్ 8 GB ర్యామ్తో మనకు వస్తుంది. దీంతో పాటు మీకు ఈ ఫెస్టివల్ ఆఫర్ కిందకి ఒక బెస్ట్ ఆఫర్ మనం ఇస్తున్నాం. ఈ ఆఫర్ని ఏమాత్రం మిస్ చేసుకోకండి. సో మీకు ఒక అబ్సల్యూట్లీ ఒక స్టెప్లైజర్ మనకు ఫ్రీ వస్తుంది. మనకు ఫ్రీ వస్తుంది. అలాంగ్ విత్ ఒక స్మార్ట్ వాచ్ ఫ్రీ వస్తుంది. అలాంగ్ విత్ ఒక HDMI కేబుల్ మనకు ఫ్రీ వస్తుంది. సో దీంతో పాటు మనం తీసుకోవచ్చు 7,999కి మనం ఇస్తాం 1 GB 8 GB. దీంట్లో మనకు 2 GB 16 GB నానో స్మార్ట్ ఇస్తున్నాం మనం. కంప్లీట్లీ మీకు OLED డిస్ప్లే మనకు ఉంటుంది అండ్ క్యూట్ క్వాలిటీ ఉంటుంది. మనకు డిస్ప్లే క్వాలిటీ బాగుంటుంది అండ్ పిక్చరేషన్ క్వాలిటీ బాగుంటుంది. 1+4 years వారంటీ ఉంటుంది. సో ఈ టీవీ మనకు బెస్ట్ ప్రైస్ ఇస్తున్నాం మనం 9,999. దీనికి ఏం ఆఫర్ అంటే మీకు హోమ్ థియేటర్ ఫ్రీ తీసుకోవచ్చు. అబ్సల్యూట్లీ హోమ్ థియేటర్ అండ్ స్టెప్లైజర్, ఒక HDMI కేబుల్ వస్తుంది. అలాంగ్ విత్ ఒక అబ్సల్యూట్లీ మనకు ఒక బ్యూటిఫుల్ మీకు ఒక స్మార్ట్ వాచ్ మనం ఫ్రీ ఇస్తున్నాం. సో ఈ ఆఫర్ మీకు 9,999కి ఇస్తున్నాం. తప్పకుండా తీసుకోవచ్చు మీరు. ఇది కాకుండా మీకు 32లో మనకు గూగుల్ టీవీ ఉంది. గూగుల్ టీవీ మీకు తీసుకుంటే బెస్ట్ ప్రైస్ మనం ఇస్తున్నాం. సో మీకు 32 ఇంచెస్లో గూగుల్ టీవీ మన దగ్గర ఉంది. గూగుల్ టీవీ కంప్లీట్లీ OLED డిస్ప్లే అండ్ 2 GB 16 GB అండ్ ప్లే స్టోర్, యాప్ స్టోర్, యాప్టో టీవీ మనకు ఉంటుంది. 3 ఇంజన్స్ మనకు ఉంటుంది. ఇలా కావాల్సినట్టు మనకు యాప్స్ డౌన్లోడ్ మనం చేసుకోవచ్చు, థర్డ్ పార్టీ యాప్స్. అలాంగ్ విత్ ఇన్బిల్ట్ యాప్స్ మనకు ఉంటుంది. లైక్ మీకు యూట్యూబ్, నెట్ఫ్లిక్స్, అమెజాన్ ప్రైమ్, డిస్నీ హాట్స్టార్, CTN అండ్ ITV అండ్ జియో సినిమా, G5, అంగామా ప్లే, సోనీ లైవ్, ఇలా మీకు అన్లిమిటెడ్ మనకు ఉంటుంది. దీనిలో మీకు అప్గ్రేడ్ ఫెసిలిటీ మనకు ఉంటుంది. టీవీ అసిస్టెంట్స్ అండ్ ప్రైమ్ వీడియో, గూగుల్ ప్లే స్టోర్ అండ్ ఫేస్బుక్ వాచ్, యాప్టో టీవీ అండ్ బ్రౌజింగ్ టెక్నాలజీ మనకు ఉంటుంది. ఫోన్ రిమోట్ అథెంటికేషన్, మన టీవీలో ఉన్న కనెక్షన్ మొత్తం కూడా మనం మొబైల్లో కంట్రోల్ చేయొచ్చు. అంటే మొబైల్ నుంచి మనకు టీవీలో మనకి వెళ్ళడం, ప్రతి టీవీ మనకు ఉంటుంది. మీరా కష్టం అంటారు, అది మన ఫోన్లో ఉన్న ప్రోగ్రామ్ మనం టీవీలో చూడొచ్చు. బట్ ఈ ఫోన్ రిమోట్ సిస్టమ్ ఏంటంటే మన మొబైల్ కనెక్టింగ్ చేసుకొని మనం యాక్సెస్ చేసుకోవచ్చు. మనం రిమోట్ పోతే కూడా మన మొబైల్ నుంచి యాక్సెస్ చేసుకునే ఫెసిలిటీ మనకు ఉంటుంది. అలాంగ్ విత్ మనకు మీరాకాష్ ఫెసిలిటీ, కామన్ మీడియా సెంటర్ మనకు ఉంటుంది. సో దీనిలో మనకు CC క్యామ్ అండ్ వెబ్ క్యామ్ యాక్సెస్ కూడా మనం చేసుకోవచ్చు. సో CC క్యామ్ అండ్ వెబ్ క్యామ్ యాక్సెస్ మీకు మనం ఫారిన్ కాల్స్ మాట్లాడుకోవచ్చు, మనం లోకల్ జూమ్ మీటింగ్ మాట్లాడుకోవచ్చు, పిల్లల కోసం మన స్కూల్లో మనకు జూమ్ మీటింగ్ మాట్లాడుకోవచ్చు. సో అలాంటి మీకు వెబ్ క్యామ్ యాక్సెస్ మనం చేసుకోవచ్చు. అండ్ CC క్యామ్ మీరు ఎక్కడైనా బయట పెట్టుకుని కూడా మీకు వైఫై కనెక్ట్ ద్వారా మీరు కనెక్ట్ చేసుకొని, ఎక్కడో మీకు కెమెరా ఉంటుంది, మన దగ్గర టీవీ పెట్టుకొని మనకు వైఫై కెమెరా మనం దీనిలో సెట్ చేసుకోవచ్చు. అండ్ ఫీచర్స్ మనం చెప్పుకోవాలి, ఎక్సెక్ ఫీచర్స్ మనకు మంచిగా ఉంది. సో ఈ టీవీ మనకు బెస్ట్ ప్రైస్ ఇస్తున్నాం మనం 12,000 రూపీస్. అబ్సల్యూట్లీ 12,000 రూపీస్ మీకు వైజాగ్లో మీరు తీసుకోవచ్చు. అదే ప్రకారంగా మీరు బయట ఎక్కడ కూడా మీకు కావాలంటే డోర్ డెలివరీ మీన్స్ మీకు అక్కడ సిటీలో ఉన్న ప్రోడక్ట్ మీరు డెలివరీ ఇస్తాం, మనం అక్కడ వచ్చి మనం కలెక్ట్ చేసుకోవాలి. అదే ప్రకారంగా మీకు సర్వీస్ అనేది మీకు వైజాగ్లో మీకు డోర్ స్టెప్ సర్వీస్ మనకు ఉంటుంది. మీన్స్ మీకు ఏదైనా కంప్లైంట్ వస్తే కనుక అదే ప్రకారంగా దీనికి మనకు ఇచ్చే ఆఫర్ 7 కాంబో ఆఫర్ ఇస్తున్నాం. అబ్సల్యూట్లీ 7 కాంబో. సో 7 కాంబో ఏంటంటే మీకు
ఒక హోమ్ థియేటర్ తీసుకోవచ్చు. హోమ్ థియేటర్ మీకు ఆప్షన్ వద్దనుకుంటే దానిలో మిక్సర్ గ్రైండర్ తీసుకోవచ్చు. ఆప్షన్ వద్దంటే మ్యూజిక్ ప్లేయర్, మైక్ సిస్టమ్ మీరు తీసుకోవచ్చు. లేకపోతే మీరు ఇండక్షన్ స్టవ్ తీసుకోవచ్చు. ఆప్షన్ ఉంది మనకు, ఎనీ వన్ ఆప్షన్ సెలెక్ట్ చేసుకోవచ్చు. అదే ప్రకారంగా నెంబర్ 2 ఆఫర్ స్టెప్లైజర్ వస్తుంది అండ్ హెయిర్ డ్రైయర్ వస్తుంది, స్మార్ట్ వాచ్ వస్తుంది, ఒక వాల్ మౌంట్ కిట్ మనకు వస్తుంది. అదే ప్రకారంగా ఒక మ్యూజిక్ బ్లూటూత్ వస్తుంది, ఒక వాట్ ఇమ్రెషన్ రాడ్ వస్తుంది మనకు. సో HDMI కేబుల్. సో మీకు ఇట్లా మీకు 7 ఐటమ్స్ మనకు ఫ్రీ వస్తుంది మనకు ఈ గూగుల్ టీవీతో పాటు. సో 11,999కి మీకు 11,999కి మీకు టీవీ ఇస్తాం. మనకు 12,000 కాస్ట్ అనుకోండి. సో ఇది గూగుల్ టీవీ 100% సూపర్ ఫీచర్స్ మనకు ఉంటుంది. లేదా మీకు బెస్ట్ ప్రైస్లో మీకు బెస్ట్ బడ్జెట్లో అంటే మీకు 9999 ఇది బాగుంటుంది. లేదా ఇంకా బెస్ట్ బడ్జెట్లో అంటే ఈ 7,999 ఆఫర్ మీరు తీసుకోవచ్చు. ఇప్పుడు మనం 43 ఇంచెస్ టీవీ చూద్దాం. 43 ఇంచెస్లో ఒక ఎక్స్క్లూజివ్ మోడల్స్ మన దగ్గర ఉంది. ఆ మోడల్స్ ఏంటంటే మీకు ఒక బెస్ట్ బడ్జెట్లో మనం తీసుకోవచ్చు. బడ్జెట్లో మనం 100% తీసుకోవచ్చు. సో మీకు 43 ఇంచెస్లో మన దగ్గర బ్రెజిల్లెస్ మోడల్ IPS డిస్ప్లేతో మనకు 1GB RAM 8GB ROM టీవీ మన దగ్గర ఉంది. ఒక మంచి ఆఫర్ అని చెప్పుకోవచ్చు, బెస్ట్ బడ్జెట్ అని చెప్పుకోవచ్చు. 14,999కి వస్తుంది మనకు. 14,999కి 1GB RAM 8GB ROM మీకు IPS డిస్ప్లేతో మనకు వస్తుంది. దీనికి కూడా మీకు యాజ్ ఇట్ ఇస్ మీకు హోమ్ థియేటర్ వస్తుంది అండ్ స్టెప్లైజర్ వస్తుంది, ఒక వాల్ మౌంట్ కిట్ అలాంగ్ విత్ ఒక HDMI కేబుల్ మనం ఫ్రీ ఆఫర్ ఇస్తాం. సో మీకు 14,999 మనకు వస్తుంది. దీంట్లో మనకు సార్ ఇంకొంచెం నా కాన్ఫిగరేషన్ ఎక్కువ ఇవ్వమంటే ఈ 2GB 16GB తీసుకోవచ్చు. నానో స్మార్ట్ టీవీ, OLED డిస్ప్లే మనకు ఉంటుంది. డిస్ప్లే మీకు క్వాలిటీ ఎక్సెక్ సూపర్ ఉంటుంది మనకు. సో ఈ ప్రైస్ మనకు తీసుకుంటే 16,999 ఇస్తున్నాం. 16,999కి మీకు బెస్ట్ ప్రైస్ ఇస్తున్నాం మనం, బెస్ట్ ఆఫర్ ఇస్తున్నాం మనం. వాటర్ గీజర్ మనకు ఫ్రీ వస్తుంది, అబ్సల్యూట్లీ ఒక వాటర్ గీజర్ ఫ్రీ వస్తుంది. ఒక మ్యూజిక్ ప్లేయర్ మనకు ఫ్రీ వస్తుంది. అలాంగ్ విత్ ఒక స్టెప్లైజర్ మనకు ఫ్రీ వస్తుంది. అలాంగ్ విత్ ఒక వాల్ మౌంట్ కిట్, అలాంగ్ విత్ ఒక HDMI కేబుల్, అలాంగ్ విత్ ఒక స్మార్ట్ వాచ్ మనం ఫ్రీ ఇస్తున్నాం. సో 16,999కి ఆఫర్ మనం తీసుకోవచ్చు. ఇది కాకుండా మనకు ఇంకా మన మోడల్ ఫీచర్ కావాలంటే గూగుల్ టీవీ తీసుకోవచ్చు. కంప్లీట్లీ 43 గూగుల్ టీవీ, గూగుల్ అడ్వాన్స్ అండ్ బ్లూటూత్ కనెక్టివిటీ 3.0 మనకు ఉంటుంది. దీంట్లో మనకు ప్లే స్టోర్, యాప్ స్టోర్, యాప్ టీవీ ఉంటుంది మనకు. డౌన్లోడ్ ఇండియన్స్ ఉంటుంది మనకు. అమెజాన్ ప్రైమ్, నెట్ఫ్లిక్స్, హాట్స్టార్, వుడ్, Z5 అని కూడా మనకు ప్లే చేసుకోవచ్చు. CC క్యామ్ అండ్ వెబ్ క్యామ్ యాక్సెస్ చేసుకోవచ్చు. వాయిస్ కంట్రోల్ మనకు ఉంటుంది. సో వాయిస్ కంట్రోల్లో మనకు వాయిస్ రికగ్నైజ్, మనకు అడ్వాన్స్ మనకు మోడల్ రిమోట్ మనకు వస్తుంది. సో వాయిస్ రిమోట్ మనకు ఎక్సలెంట్ ఉంటుంది మనకు. సో కంప్లీట్లీ స్మార్ట్ వాయిస్ రిమోట్ అనమాట. సో దీనికి మనము ఒక బెస్ట్ ఆఫర్ ఇస్తున్నాం మనం. అది ఏం ఆఫర్ అంటే మనకు ఈ యొక్క అడ్వాన్స్ మోడల్ మీకు ఎయిర్ ఫ్రైయర్ తీసుకోవచ్చు. అబ్సల్యూట్లీ మీరు అడ్వాన్స్ మోడల్ ఈ ఎయిర్ ఫ్రైయర్ తీసుకోవచ్చు. మీకు సల్యూట్ మేక్. సో ఈ ఎయిర్ ఫ్రైయర్ ఏంటంటే మనకు కంప్లీట్లీ మనకు వితౌట్ ఆయిల్ మీరు ఒక నాన్ వెజ్ ఏదైనా మనం ఇక్కడ మనం డిష్ మనం చేసుకోవచ్చు. ఇక్కడ మనకు సెట్టింగ్స్ మనకు ఉంటుంది. సో అదే ప్రకారంగా ఇక్కడ మనకు టెంపరేచర్ సెట్టింగ్స్ ఉంటుంది. ఆ టెంపరేచర్ సెట్టింగ్స్లో మనం కుక్ చేసుకోవచ్చు. ఈరోజు డాక్టర్ అడ్వైజ్ ఓన్లీ ఈ ఎయిర్ ఫ్రైయర్ అంటే ఇది ఎవరు వాడాలని ఎవరైనా వాడచ్చు మనము. సో వాళ్ళు వాడతారు, వీళ్ళు వాడతారు కాదు, ఎవరైనా మనం వాడచ్చు. మన హెల్త్ కోసం తప్పకుండా ఈ ఎయిర్ ఫ్రైయర్ మనకు మంచి డిస్ప్లేతో మనకు వస్తుంది. పవర్ ఇండికేటర్ మనకు ఉంటుంది. సో దీనిలో మనకు ఏ ఒక లోపల మనకు నాన్ వెజ్ ఒక హ్యూమిడిటీలో కుక్ అవుతుంది, వెజ్ ఒక హ్యూమిడిటీలో కుక్ అవుతుంది. ఒక్కొక్క పదార్థాలు మనకు ఫాస్ట్ కుక్ అయ్యాయి. అట్లా మనకు కావాల్సిన మనకు డిగ్రీలో మనం దీన్ని కుక్ చేసుకోవచ్చు. ఈజీ కుక్ అని మనకు ఉంటుంది. సో దీంతో పాటు మనం ఫ్రీ ఆఫర్ ఇస్తున్నాం. మనం 43 ఇంచెస్ గూగుల్ టీవీతో పాటు బెస్ట్ ప్రైస్ ఇస్తున్నాం. ఎక్స్క్లూజివ్ ప్రైస్ మనకు 19,999 మాత్రమే. సో 1 రూపీ తక్కువ మీకు 20,000 రూపాయలకు ఎయిర్ ఫ్రైయర్ మనకు ఫ్రీ వస్తుంది. అది కాకుండా ఒక స్టెప్లైజర్ అండ్ అలాంగ్ విత్ ఒక HDMI కేబుల్, ఒక వాల్ మౌంట్ కిట్ మనం ఫ్రీ ఇస్తున్నాం. దీంట్లో మనకు కాంబో 1, కాంబో 2 ఉంది. సో ఇది కాంబో 1 మనం అంటాం. దీనిలో కాంబో అని మనకు మార్చుకుంటే మీకు 21,000 రూపీస్కి వస్తుంది. 21,000 రూపీస్కి మీకు సేమ్ యాజ్ ఇట్ ఇస్ మీకు ఈ ఆఫర్తో పాటు ఈ యొక్క వాషింగ్ మిషన్ మనకు వస్తుంది. బట్ ఆ ఎయిర్ ఫ్రైయర్ మనకు రాదు. సో ఈ వాషింగ్ మిషన్ మీకు 7 kg వాషింగ్ మిషన్ మనకు ఉంటుంది. సో ఈ వాషింగ్ మిషన్ తీసుకోవచ్చు 21,000 రూపీస్కి. సార్ మీకు ఈ వాషింగ్ మిషన్ నాకు ఈ నానో మోడల్కి ఇవ్వమంటే తప్పకుండా ఇస్తాను. సో 2GB 16GB నానో మోడల్ మీకు బెస్ట్ బడ్జెట్లో కావాలంటే తీసుకోవచ్చు. మీకు ఇదే మీకు ఈ ఒక వాషింగ్ మిషన్తో మనం బెస్ట్ ప్రైస్ మీకు ఇస్తాను. 18,500 రూపీస్కి మనకు వస్తుంది. 18,500 రూపీస్కి నానో స్మార్ట్ అలాంగ్ విత్ వాషింగ్ మిషన్ అలాంగ్ విత్ ఒక వాల్ మౌంట్ కిట్ అండ్ ఒక HDMI కేబుల్ మనకు ఫ్రీ వస్తుంది మనకు. సో దీంట్లో మనకు అడిషనల్ ఆఫర్ ఇంకొక ఆఫర్ ఏంటంటే మీకు ఈరోజు చిన్నపిల్లలు చాలామంది మీన్స్ ఇప్పుడు కిడ్స్ కోసం మనం ఎప్పుడూ ఆఫర్ పెట్టలేదు మనం. సో ఈ ఆఫర్ ఏంటంటే మనకు ఒకవేళ మీకు 32 ఇంచెస్ మీరు స్మార్ట్ టీవీ కనుక తీసుకుంటే కనుక నానో స్మార్ట్ టీవీ తీసుకుంటే ఈ యొక్క మంచి బికాస్ బైసైకిల్ మనకు ఫ్రీ వస్తుంది మనకు.
ఆఫర్ తప్పకుండా మనకు మంచి ఆఫర్గా మనకు ఉంటుంది. ఒకవేళ మీకు దీంతో పాటు తీసుకుంటే ఈ నానో స్మార్ట్ టీవీ మీకు బెస్ట్ ప్రైస్ మనం ఇస్తాం. అబ్సల్యూట్లీ మీకు కేవలం 10,000 రూపీస్ మాత్రమే. సో ఈ ఒక సైకిల్ మాత్రం మీకు వస్తుంది, తప్పకుండా తీసుకోవచ్చు. లేదు సార్ నాకు ఈ యొక్క మా పిల్లలకి ఇంకొంచెం హెవీలో మనకు అంటే ఈ జీప్ మీకు ఆటోమేషన్ ఈ యొక్క జీప్ తీసుకోవచ్చు. కంప్లీట్లీ బ్యాటరీలో మనకు ఆపరేట్ అవుతుంది, మనకు ఫుల్లీ బ్యాటరీ ఆపరేటెడ్. సో కంప్లీట్లీ ఫార్వర్డ్ అండ్ రివర్స్ మొత్తం ఉంటుంది మనకు. సో దీంట్లో మనము ఈ యొక్క ఆఫర్లో మనకు ఈ 43 ఇంచెస్ గూగుల్ టీవీలో ఈ యొక్క జీప్ మనం తీసుకోవచ్చు పిల్లల కోసం. అప్ టు 5 to 6 years వరకు ఏజ్ పిల్లలు వాళ్ళు కూర్చొని వాళ్ళు డ్రైవ్ చేసుకోవచ్చు. సో ఈ యొక్క జీప్ అనేది మనకు ఆఫర్తో మనకు తీసుకోవాలనుకుంటే బెస్ట్ ప్రైస్ మనం ఇస్తున్నాం 21,500 రూపీస్ మాత్రమే. సో ఓన్లీ టీవీ అండ్ ఓన్లీ జీప్ మాత్రం మనకు వస్తుంది. సో ఇట్లాంటి మనకు రకరకాల కాంబోస్ మనకు ఉంది. సో ఈ కాంబో ఏదైతే సార్ నాకు మంచి అప్లయన్సెస్ ఇవ్వమంటే తప్పకుండా మీకు బెస్ట్ అప్లయన్సెస్ మీకు ఇస్తాను. 19,999కి మీకు 7 కాంబో ఫ్రీ ఇస్తాను. 7 కాంబోలో హోమ్ థియేటర్, స్టెప్లైజర్, వాల్ మౌంట్ యాక్సెసరీస్, వాటర్ గీజర్ అండ్ అలాంగ్ విత్ ఒక హ్యాండ్ డ్రైయర్ అండ్ స్మార్ట్ వాచ్ అండ్ HDMI కేబుల్. ఇట్లా మీకు 7 ఐటమ్స్ మనం తీసుకోవచ్చు. 19,999కి మీకు 7 ఐటమ్స్ మీకు ఫ్రీ తీసుకోవచ్చు. సో మన దగ్గర ఒక మంచి LED ప్రాజెక్ట్స్ కూడా మనం తీసుకొస్తున్నాం. 100% ఒక మంచి డ్యూరబుల్ క్వాలిటీతో ఉంటుంది. 720 రెజల్యూషన్ అండ్ 1080 రెజల్యూషన్ మనకు ఉంటుంది. ఇది 85 ఇంచ్ స్క్రీన్ పెట్టుకోవచ్చు, ఇది 16 ఇంచ్ స్క్రీన్ పెట్టుకోవచ్చు. సో ఈ యొక్క LED ప్రొజెక్టర్ అనేది 43 ఇంచెస్ గూగుల్ టీవీ సెగ్మెంట్లో కూడా మీకు కాంబో ఏదైతే ఉందో ఆ కాంబో మీకు వద్దనుకుంటే మీకు ఈ యొక్క స్పెషలైజ్డ్ LED ప్రొజెక్టర్ మనం ఫ్రీ ఆఫర్ తీసుకోవచ్చు మీరు. అదే కాకుండా ఏదైతే ఈ LED ప్రొజెక్టర్ ఉందో ఒకవేళ హోమ్ థియేటర్ ఆప్షన్ మనకి ఉందో హోమ్ థియేటర్ ఆప్షన్ బదులుగా LED ప్రొజెక్టర్ మీరు ఫ్రీ ఆఫర్ తీసుకోవచ్చు. ఒకవేళ LED ప్రొజెక్టర్ మీకు ఇండివిజువల్ మీరు కొనాలనుకుంటే తప్పకుండా తీసుకోవచ్చు. కేవలం 1750 రూపీస్ మాత్రమే. ఈ యొక్క హై రెజల్యూషన్ LED ప్రొజెక్టర్ వచ్చి మీకు 4,500 రూపీస్ మాత్రమే. తప్పకుండా మీరు అడిగి మీరు తీసుకోవచ్చు. దీంట్లోనే మనకు ఇంకొక ఆఫర్ ఏంటంటే మనకు 43 ఇంచెస్ WebOS. సో 43 WebOS మనకు కంప్లీట్ కర్సర్ మనకి రిమోట్ ఉంటుంది. ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ టెక్నాలజీ మనకు ఉంటుంది. సో కంప్లీట్లీ మీకు ఒక బ్యూటిఫుల్ మీకు రిమోట్ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ అండ్ స్క్రోల్ రిమోట్ అండ్ కర్సర్ రిమోట్ మనకు ఉంటుంది. AI టెక్నాలజీ అంటారు దీన్ని. అదే ప్రకారంగా డాల్బీ డిజిటల్ ప్లస్ మనకు ఉంటుంది. HDMI కనెక్షన్, ఆప్టికల్ కనెక్షన్ మనకు ఉంటుంది. 3 HDMIs మనకు ఉంటుంది. 5G కనెక్టివిటీ అండ్ కంప్లీట్లీ OLED డిస్ప్లే మనకు ఉంటుంది. ఒక సూపర్ టీవీ అని చెప్పొచ్చు మనకు. సో గూగుల్ టీవీ ఎంత మీకు అడ్వాన్సో ఇది కూడా మీకు అంతే అడ్వాన్స్, బట్ కొంచెం కాస్ట్ మనకి ఎక్కువ ఉంటుంది. సో ఈ యొక్క ప్రైస్ మనకు 23,000 రూపాయలకి ఇస్తున్నాం. 23,000 రూపీస్కి అబ్సల్యూట్లీ ఈ టీవీ తీసుకుంటే మనకు ఒక మైక్రో ఓవెన్ మనకు ఫ్రీ ఇస్తున్నాం. మైక్రో ఓవెన్ తప్పకుండా మీరు ఫ్రీ తీసుకోవచ్చు 23,000 రూపాయలకు. నాట్ ఓన్లీ మైక్రో ఓవెన్, దీంతో పాటు ఒక ఆనియన్ చాపర్ తీసుకోవచ్చు, ఒక ఐరన్ బాక్స్ తీసుకోవచ్చు, ఒక శాండ్విచ్ గ్రిల్ మనం తీసుకోవచ్చు. సో ఇలా మీకు ఈ లాంగ్ వే ప్రొడక్ట్స్లో 4 ఐటమ్స్ మీకు ఫ్రీ వస్తుంది. అలాంగ్ విత్ ఒక వాల్ మౌంట్ కిట్ ఫ్రీ వస్తుంది మనకు. 23,000 రూపాయలు మాత్రమే. 23,000 రూపీస్ ఓన్లీ. సో ఈ కాంబో మంచి కాంబో. సో బెస్ట్ ప్రైస్. దీనిలో మీకు 55 ఇంచెస్ కూడా మన దగ్గర ఉంది. 50 ఇంచెస్ అండ్ 55 ఇంచెస్ అండ్ 65, 75, 85 వరకు. సో 85 ఇంచ్ వరకు మన దగ్గర ఉంది. సో మీకు 50 ఇంచెస్లో తీసుకుంటే మనకు ఆండ్రాయిడ్ స్మార్ట్ టీవీ 4K అల్ట్రా హెచ్డి బెస్ట్ బడ్జెట్లో మనం ఇస్తున్నాం. బెస్ట్ కాస్ట్ మనకు 27,500 రూపీస్ మాత్రమే. 27,500 రూపాయలకు మీకు 50 ఇంచెస్ ఆండ్రాయిడ్ 4Kతో పాటు ఒక వాషింగ్ మిషన్ అబ్సల్యూట్లీ ఫ్రీ తీసుకోవచ్చు. వాల్ మౌంట్ కిట్ మనం ఫ్రీ తీసుకోవచ్చు. అదే ప్రకారంగా దీనిలో 55 కావాలనుకుంటే 55 ఇంచెస్ మన దగ్గర ఉంది. 55 ఇంచెస్ 4K అల్ట్రా హెచ్డి, 2GB ర్యామ్, 16GB ROM, 4K అల్ట్రా హెచ్డి 2160x840 హై రెజల్యూషన్ జోన్ మనకు ఉంటుంది. 60Hz రిఫ్రెష్ రేట్ మనకు ఉంటుంది. బ్లూటూత్ కనెక్టివిటీ అండ్ ప్లే స్టోర్, యాప్ స్టోర్ మొత్తం కనెక్టివిటీ మనకు ఉంటుంది. అండ్ ఈషూ టెక్నాలజీ మనకు ఉంటుంది. IPS డిస్ప్లే మనకు ఉంటుంది. మనకు కంప్లీట్లీ వాయిస్ రిమోట్ అండ్ వాయిస్ ఇంజిన్ మనకు ఉంటుంది. సో ఎక్స్క్లూజివ్ మనకు ఒక స్మార్ట్ వాయిస్ రిమోట్ మనకు ఉంటుంది. సో ఈ టీవీ మనకు బెస్ట్ ప్రైస్ మనం ఇస్తున్నాం 32,999 రూపాయలు మాత్రమే. 32,999 మాత్రమే. బెస్ట్ ఆఫర్ మనం తీసుకోవచ్చు. సేమ్ యాజ్ ఇట్ ఈస్ మనం వాషింగ్ మిషన్ తీసుకోవచ్చు. ఒకవేళ వాషింగ్ మిషన్ వద్దు అనుకుంటే ఈ సౌండ్ బార్ తీసుకోవచ్చు. జూక్ సౌండ్ బార్, ఈ సౌండ్ బార్ తీసుకోవచ్చు. ఎక్స్క్లూజివ్ సౌండ్ సిస్టమ్ ఉంటుంది. సో ఈ సౌండ్ బార్ కాస్ట్ మీకు 7,500 రూపీస్ కాస్ట్ వస్తుంది మనకు. సో వాషింగ్ మిషన్ తీసుకోవచ్చు, ఏదైనా తీసుకోవచ్చు మీ ఇష్టం. అదే ప్రకారం ఒక స్టెప్లైజర్ అండ్ ఒక వాల్ మౌంట్ కిట్ కూడా మీకు ఫ్రీ వస్తుంది మనకు. 32,999 మాత్రమే. 55 ఇంచెస్ 4K అల్ట్రా హెచ్డి 1+4 ఇయర్స్ వారంటీ. టీవీ మీకు ఇరిగినా కూడా మీకు 50% మనకు క్లెయిమ్ ఉంటుంది కంపెనీ తరఫున. దీంట్లో మనకు ఇంకా అడ్వాన్స్ మోడల్ కావాలంటే 55 ఇంచెస్ WebOS. ఈ 55 ఇంచెస్ WebOS కంప్లీట్లీ ఒక అడ్వాన్స్ టెక్నాలజీ అని చెప్పొచ్చు.
5G connectivity and SMD technology, crystal light technology అంటారు దీన్ని. సో క్రిస్టల్ లైట్ SMD టెక్నాలజీ వరల్డ్ డిస్ప్లే మనకు ఉంటుంది అండ్ కంప్లీట్లీ ఒక 5G కనెక్టివిటీ మనకు ఉంటుంది. డాల్బీ డిజిటల్ డాల్బీ అట్మాస్ కనెక్టివిటీ మన సౌండ్ సిస్టమ్ ఉంటుంది. దీంట్లో మనకు HDMI ఆర్ కనెక్షన్, ఆప్టికల్ కనెక్షన్ మనకు ఉంటుంది. గేమ్ ఆప్టిమైజర్ మనకు ఉంటుంది. పిల్లలు గేమ్ మనకు ఈ షెగా గేమ్స్ మనం తీసుకుంటే ప్లే స్టేషన్ గేమ్ తీసుకుంటే మీకు రెజల్యూషన్ టాప్ లెవెల్లో మనకు ఉంటుంది. 4K అల్ట్రా హెచ్డీ 2160x840 హై రెజల్యూషన్లో మనకు పనిచేస్తుంది మనకు. సో ఈ టీవీ మనకు బెస్ట్ బడ్జెట్లో మనం ఇస్తున్నాం. ఎక్స్క్లూజివ్ ఆఫర్ అని చెప్పొచ్చు మీకు 39,999. అంటే ఈ ఎయిర్ ఫ్రైయర్ మనం అబ్సల్యూట్లీ మనం ఫ్రీ ఇస్తున్నాం. సో ఎయిర్ ఫ్రైయర్ మనకు ఒక మంచి అడ్వాన్స్ టెక్నాలజీ మనకు ఉంది. సో ఈరోజు మనం వితౌట్ ఆయిల్ మనము ఒక ఫుడ్ మనం కుక్ చేసుకోవచ్చు, వెజ్ ఆర్ నాన్ వెజ్ ఏదైనా సరే. సో ఈరోజు మనకు నాన్ వెజ్ ప్రియులు చాలా మంది ఉంటారు మనకు రాష్ట్రంలో. సో ఈరోజు డాక్టర్ అడ్వైజ్ ఏంటంటే మనకు వితౌట్ ఆయిల్ వాడమంటున్నారు. సో దానికోసం మేము ఎస్పెషల్లీ మన తెలుగు ప్రజల కోసం ఈ యొక్క ఆఫర్ మనం తీసుకొచ్చాం. సో దీనిలో మనకు ఇంచుమించు మనం తీసుకుంటే 1 kg కావాల్సిన ఇంగ్రీడియంట్స్ మనం వేసుకొని జస్ట్ మసాలాస్ ఏమైనా ఉంటే మనం చేసుకొని జస్ట్ లైట్ ఇట్లా మనం చేసుకుని లైట్లీ జస్ట్ జెంట్లీ ఆయిల్ వేసేసి జస్ట్ లోపల వాటర్ పెట్టేసుకున్నామంటే ఆటోమేటిక్ మనకు డిజిట్స్ మనకు ఉంటుంది. ఆ డిజిట్స్లో మనకు టెంపరేచర్తో పాటు టెంపరేచర్ సెట్టింగ్ చేసుకున్నామంటే మనకు వితిన్ 15 to 20 minutesలో మీకు కుక్ అయిపోతుంది. సో ఈ ఎయిర్ ఫ్రైయర్ ఈరోజు ఒక మంచి డివైస్ అనుకోవచ్చు. దీంతో పాటు అదొక్కటి మాత్రం కాదు, దీంతో పాటు అలాంగ్ విత్ ఒక OTG మీకు మైక్రో ఓవెన్ కూడా మీకు ఫ్రీ ఇస్తున్నాం. అలాంగ్ విత్ మీకు ఒక వాల్ మౌంట్ కిట్ ఫ్రీ ఇస్తున్నాం. సో ఇదంతా కూడా మీకు 39,999కి మీకు ఆఫర్ ఇస్తున్నాం. సో ఇంచుమించి మీకు ఈ 2 డివైస్ మీకు ఇంచుమించి చూసుకుంటే అప్రాక్సిమేట్లీ మీకు 9-10,000 కాస్ట్ ఉంటుంది. సో ఈ యొక్క ఆఫర్ని మీరు ఏమాత్రం మిస్ చేసుకోకండి. సో దీంట్లో నాకు 65 కావాలంటే 65 మన దగ్గర ఉంది. 65 inches మీకు WebOS మీకు 54,000 రూపీస్ ఇస్తున్నాం, 54,000 రూపాయలకు. సేమ్ యాజ్ ఇట్ ఈస్ ఈ ఆఫర్ మనం తీసుకోవచ్చు 54,000 రూపీస్కి. అలాంగ్ విత్ మీకు దీంట్లో మనకు 65లో మనకు ఆండ్రాయిడ్ 4K కావాలంటే ఆండ్రాయిడ్ 4K మన దగ్గర ఉంది. బెస్ట్ ప్రైస్ ఇస్తున్నాం 45,000 రూపీస్ మాత్రమే. 45,000 రూపీస్కి మీకు ఈ యొక్క జూక్ సౌండ్ బార్ మనం ఫ్రీ ఆఫర్ తీసుకోవచ్చు. 45,000 రూపీస్, జస్ట్ 45,000. 4K ఆండ్రాయిడ్ 65 inches కూడా మనం తీసుకోవచ్చు. సో 50, 55, 65 అన్ని సైజెస్ మనం చూసాము. అదే ప్రకారంగా మీకు మన దగ్గర సైనేజ్ టీవీస్ అండ్ మీకు టచ్ ప్యానల్ మీన్స్ మీకు ఇంటరాక్టివ్ ప్యానల్స్ కూడా మన దగ్గర ఉంది. ఎవరైనా స్కూల్ వాళ్ళు మీకు కావాలంటే మీకు టచ్ ప్యానల్ మీన్స్ ఇంటరాక్టివ్ ప్యానల్స్ మన దగ్గర 65, 75, 85 inches టీవీ ఉంది. తప్పకుండా మాకు కాంటాక్ట్ చేయండి. బయట మీకు ఏ బ్రాండ్ అని అడగండి, అదర్ బ్రాండ్ కంటే మనకు 30% తక్కువలో ఈ టచ్ టీవీస్ మనం ఇస్తాం. సో అది కాకుండా మనకు వైజాగ్లో మీరు తీసుకోవాలనుకుంటే తప్పకుండా వైజాగ్ తీసుకోవచ్చు. లేదు హైదరాబాద్లో కావాలంటే హైదరాబాద్లో వచ్చి కలెక్ట్ చేసుకోవచ్చు. విజయవాడలో కావాలంటే విజయవాడలో కూడా కలెక్ట్ చేసుకోవచ్చు. సో విజయవాడలో మీకు బెన్ సర్కిల్లో మన స్టోర్ లొకేట్ అయి ఉంది. అదే ప్రకారంగా హైదరాబాద్లో మీకు చికట్పల్లి అండ్ నల్లకుంటలో మన స్టోర్ లొకేట్ అయి ఉంది. సో మీరు ఎక్కడైనా మరి తీసుకోవచ్చు. వైజాగ్లో మన స్టోర్లో మీరు విజిట్ చేసుకోవచ్చు. మీరు ఏపీ తెలంగాణ ఎక్కడైనా సరే కూడా మీరు ఆర్డర్ చేస్తే తప్పకుండా మీకు క్యాష్ ఆన్ డెలివరీ మీకు భద్రత వలయంలో మీ ప్రోడక్ట్ మీకు అందజేస్తాం. తప్పకుండా మీకు ఈ వీడియో మీకు మంచి వీడియో ఉంటుంది. తప్పకుండా ఈ ఫెస్టివల్లో మనం మంచి ప్రోడక్ట్ తీసుకొని మనం ఎంజాయ్ చేద్దాం. హ్యాపీ దివాళీ. థ్యాంక్ యూ. సో మన తెలుగు ప్రజల కోసం ఒక మంచి శుభవార్త అని చెప్పొచ్చు. ఈ యొక్క ఫెస్టివల్ ఆఫర్లో ఈ నవంబర్ అండ్ డిసెంబర్లో ఎవరైతే మన వీడియోస్ మీకు 10 మంది కంటే ఎక్కువ మీరు షేర్ చేస్తారు అండ్ లైక్ చేస్తారు, అదే ప్రకారంగా మన వీడియోని మీరు ఎంత కావాలంటే అంతమందికి మీరు షేర్ చేయండి. తప్పకుండా ఈ వీడియో మీకు ఒక బెస్ట్గా కనిపించవచ్చు. అదర్వైజ్ మీరు కొన్ని ఐడియా లేకున్నా కూడా ఇతరులకు స్ప్రెడ్ చేయండి. తప్పకుండా వాళ్ళు కొంటారు, ఎందుకంటే మంచి ఆఫర్స్ ఉంది కాబట్టి. సో దాంట్లో ఎవరైతే 10 members అబౌవ్ ఈ యొక్క మన వీడియోని షేర్ చేస్తారో సో వాళ్ళకు గివ్ అవేలో ఈ యొక్క వాషింగ్ మిషన్ అండ్ ఈ ఎయిర్ ఫ్రైయర్ వాళ్ళకు ఫ్రీ ఆఫ్ కాస్ట్లో ఇస్తున్నాం మన వైజాగ్ స్టోర్ తరఫున. సో ఒకవేళ మీరు అనుకోవచ్చు ఎవరికి ఇస్తారు అనే విషయం ఉంటే, ఎగ్జాంపుల్ ఇప్పుడు మీరు అంటే ఈ యొక్క షేరింగ్ మీరు 100 మంది చేయొచ్చు, 100 మంది దీనిలో చేయొచ్చు, డిఫరెంట్ పీపుల్స్. సో మనం ఏం చేస్తామంటే ర్యాండమ్ పిక్లో ఎవరైతే ఉన్నారో సో ఒక అన్నగారు ఏం చేస్తారంటే December 25th క్రిస్మస్ రోజున ఆ రోజు మీకు గివ్ అవే మీకు పెడతారనమాట. సో మీరు ఎగ్జాంపుల్ 100 మంది కావచ్చు, ఇంకెక్కువ కూడా కావచ్చు. సో ఎంతమంది షేర్ చేసి మీరు దానిలో నా పేరు అని చెప్పి మీ కాంటాక్ట్ నెంబర్ పెట్టండి. సో మీ పేరు కాంటాక్ట్ నెంబర్తో మీ ర్యాండమ్ పిక్లో మేము పెట్టి వాళ్ళని ఒక ఇద్దరిని సెలెక్ట్ చేస్తాం. సో వాళ్ళకు ఈ వాషింగ్ మిషన్, ఈ యొక్క వాషర్ అనేది 7 kgs అండ్ ఎయిర్ ఫ్రైయర్ అబ్సల్యూట్లీ ఫ్రీ ఇస్తాం. ఇది కాకుండా ఇంకొక ఆఫర్ కూడా ఉంది. ఇది మీరు తప్పకుండా స్కిప్ చేయకుండా మీరు చూడండి. సో ఎవరైతే మీకు ఈ యొక్క
ఫెస్టివల్ అంటే మీకు ఈ యొక్క జనవరి అండ్ సంక్రాంతి వరకు కూడా మన దగ్గర టీవీస్ తీసుకుంటారో సో వాళ్ళలో మనకు ఒక ఎవరైతే సపోజ్ సార్ నేను 3 టీవీస్ నేను తీసుకున్నాను, నేను 3 టీవీస్కి నేను ఎక్కువ నేను ఇప్పించాను అన్న వాళ్ళకు ఈ 43 గూగుల్ టీవీ పైన వాళ్ళకు స్పెషల్గా డిస్కౌంట్ చేసి వాళ్ళకు 3000 రూపీస్ మనం ఫ్లాట్ డిస్కౌంట్ ఇస్తాం. సో 3 టీవీస్ అబవ్ తీసుకుని ఎవరైతే తీసుకుంటారో వాళ్ళకు ఈ టీవీకి అడిషనల్ టీవీ 3000 రూపాయలు వాళ్ళకు స్పెషల్ డిస్కౌంట్ ఇవ్వడం జరుగుతుంది. ఇది కాకుండా మనకు రకరకాల ఆఫర్స్ మనకు ఉంటుంది. తప్పకుండా మన కింద మీకు స్క్రోలింగ్లో నెంబర్ ఉంటుంది, కాంటాక్ట్ చేయండి. మార్నింగ్ 10 to ఈవినింగ్ మ్యాక్సిమం 9 వరకు కాల్ చేయండి. సండేస్ కూడా ఓపెన్ చేస్తాం, తప్పకుండా కాల్ చేయొచ్చు. సో మీరు ఏదైనా ఆర్డర్ ఉంటే తప్పకుండా మీకు డెలివరీ పంపిస్తాం. సో మీ ఫ్రెండ్స్కి, మీ రిలేషన్స్కి అండ్ మీ యొక్క కొలీగ్స్కి తప్పకుండా మన వీడియో షేర్ చేసి తప్పకుండా మన సాన్యో కంపెనీ, మనం భారతదేశం కంపెనీ మనం ముందు తీసుకెళ్దాం. థ్యాంక్ యూ.